హాయ్ గాయస్, దిస్ ఇస్ వీరేంద్ర. వెల్కమ్ టు మై ఛానల్ గాయస్. ఏంటి బైక్ వ్యూలో మీకు వాయిస్ ఓవర్ ఇస్తున్నాడు అనుకోకండి. ఈ రోజు మన వీడియో టాపిక్ వచ్చేసరికి మనకు కనిపించే ఈ రెడ్ స్విచెస్ ఉన్నాయి కదా, ఈ స్విచ్ పోతే ఎలా రిపేర్ చేసుకోవాలనేది ఈ వీడియోలో తెలియజేస్తాను గాయస్. నాదైతే ఫాగ్ ల్యాంప్స్ 2 సెట్స్ అయితే ఉన్నాయి. పైన మీకు కనిపిస్తున్నాయి చూసారా, ఇదొక సెట్. అలాగే ఇక్కడ కనిపిస్తున్నాయి చూసారా, ఈ ఫాగ్ లైట్స్ అయితే ఒక సెట్ ఉన్నాయి. సో వీటికి ఫాగ్ లైట్ స్విచెస్ అయితే ఒకటి ప్రాబ్లం అయితే వచ్చింది. ఇదైతే వర్కింగ్ కండిషన్ లో ఉంది, నేను చూపిస్తాను చూడండి. ఇప్పుడు ఈ స్విచ్ అయితే వేద్దాం. సో కింద ఉన్న ఫాగ్ లైట్స్ అయితే వెలిగినాయి. మీకు ఈ స్విచ్ వచ్చేసరికి వేస్తే లూజ్ కాంటాక్ట్ ఉంది. ఇప్పుడు ఆన్ చేసినా చూడండి, ఒక్కొక్కసారి పని చేస్తుంది, ఒక్కొక్కసారి పని చేయట్లేదు. ఇప్పుడు పూర్తిగా వేస్తే మామూలుగా పని చేయట్లేదు, కొంచెం బ్యాక్ నొక్కితే పని చేస్తున్నాయి. స్విచ్ కి కంప్లైంట్ ఉంది. సో ఇది ఎలా రిపేర్ చేయాలనేది వీడియోలో తెలియజేస్తాను. ఇప్పుడే కనుక మన ఛానల్ చూసినట్టయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ ని, ట్విట్టర్ పేజ్ ని ఫాలో కండి. మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. సలహాలు సందేహాలకే నన్ను వాట్సాప్ లో కూడా సంప్రదించవచ్చు. వీటి లింక్స్ వచ్చేసరికి కింద డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేశాను. గాయస్, ఇది ఓపెన్ చేసి మీకు చూపిస్తాను కంప్లీట్ గా. నా బండి నుంచి డిస్కనెక్ట్ చేసి తీసుకొచ్చాను. సో మీకు బ్యాక్ సైడ్ స్క్రూస్ అయితే హ్యాండిల్ బార్ ఇచ్చే స్క్రూస్ ఈ రెండు స్క్రూస్ తీస్తే మీకు బండి నుంచి అయితే వచ్చేస్తుంది. కనెక్షన్స్ మీరు ఎలా తీసారా ఈ గుర్తు పెట్టుకోండి. సేమ్ యాజ్ ఇట్ ఈస్ కనెక్షన్స్ ఇవ్వాలి కాబట్టి ఖచ్చితంగా గుర్తు పెట్టుకోవాల్సిందే. ఇంకా స్విచ్ ఓపెన్ చేద్దాం మనం. లోపల కూడా మీకు మళ్ళీ 2 స్క్రూస్ అయితే ఉంటాయి. ఈ 2 స్క్రూస్ అయితే ఇప్పదిద్దాం. గాయస్, 2 స్క్రూస్ అయితే తీసేసిన తర్వాత మీకు ఈ వైర్ పట్టుకొని జస్ట్ ఇలా లాగితే మొత్తం స్విచ్ సాకెట్ మొత్తం బయటకు వచ్చేస్తుంది. వైర్స్ అన్ని చెక్ చేసుకున్న తర్వాత వైర్స్ అన్ని బాగానే ఉంటాయి కనుక అప్పుడు లోపల డస్ట్ క్లీన్ చేసుకోవాలన్నా మీరు ఈ వైట్ అలాగే బ్లాక్ కాంబినేషన్ ప్యానల్లో ఉన్న లాక్ను అయితే అన్లాక్ చేయాలి. మీకు ఇక్కడ ఒక లాక్ అయితే ఉంటుంది, అలాగే స్విచ్కి ఇటు సైడ్ ఒక లాక్ అయితే ఉంటుంది. ఇప్పుడు నేను 2 లాక్స్ అన్లాక్ చేస్తాను చూడండి. జస్ట్ అలా పట్టుకొని ఇలా పక్కకు లాగితే మీకు ఈ లాక్స్ అయితే అన్లాక్ అయిపోతాయి. సో 2 అన్లాక్ అయినాయి. మీరు ఇక్కడే జాగ్రత్త కేర్ఫుల్గా పట్టుకోవాలి, ఎందుకంటే స్విచ్లో ఉన్న స్ప్రింగ్స్ అవన్నీ పడిపోతాయి. సో జాగ్రత్తగా ఈ ప్యానల్ బయట తీయాలి. బయట తీసిన తర్వాత ఇలా స్విచ్ తిరగేసి ఇక్కడ చూడొచ్చు ఒక స్ప్రింగ్ అలాగే ఒక కాపర్ ప్లేట్ అయితే ఉంది. ఇది పక్కా పెడదాం. ఇక్కడ నాకు ప్రాబ్లం వచ్చేసరికి డస్ట్ ఫుల్ చూడండి, డస్ట్ ఎలా పట్టేసిందో. సో మనం ఇది ఎన్సీ టెండర్తో కానీ టిన్నర్తో కానీ వాష్ చేస్తే మీకు నీట్గా వచ్చేస్తుంది. ఇప్పుడు నాది క్లీన్ చేసి చూపిస్తాను మీకు. ఎన్సీ టెండర్తో అయితే క్లీన్ చేస్తున్నాను. సో మీకు ఈ 2 కాంటాక్ట్స్ కరెక్ట్గా ఉంటేనే మీకు స్విచ్ అనేది సరిగ్గా పనిచేస్తుంది. సో ఇందాక ఉన్న డస్ట్ వల్ల స్విచ్ అనేది లూజ్ కాంటాక్ట్ అవడానికి రీజన్ అది. ఇది క్లీన్ చేసుకున్న తర్వాత మీకు ఏదైతే స్విచ్ కాంటాక్ట్ పిన్స్ ఉన్నాయో వీటిని కూడా ఒకసారి క్లీన్ చేసుకుందాం. అలాగే మీకు లోపల పక్క ఉన్న డస్ట్ కూడా ముందే క్లీన్ చేసుకుంటే కరెక్ట్గా ఉంటుంది. దీంట్లో ఒక బాల్ ఉంటుంది. ఈ బాల్ అయితే చాలా కేర్ఫుల్గా చూసుకోవాలి, ఎందుకంటే ఇది ఊరికే పడిపోతుంది. ఈ స్విచ్ హోల్లో ఈ బాల్ అయితే వేసి దీని మీద స్ప్రింగ్ అయితే ఉంటుంది, ఈ స్ప్రింగ్ అయితే పెట్టాలి. పెట్టిన తర్వాత ఈ రేఖ ఏదైతే ఉందో ఇది సమానంగా ఉంచుకొని మళ్ళీ యాజ్ ఇట్ ఈస్గా ఈ స్విచ్కి అయితే పెట్టాలి. మీకు ఇలా ఉండాలి ఇది. గాయస్, మీకు ఈ వైట్ ప్యానల్ ఏదైతే ఉందో దీనికి ఇక్కడ హోల్ అయితే ఉంటుంది, ఇక్కడ పిన్ అయితే ఉంటుంది. దానికి మీకు ఈ స్విచ్ అయితే ఇలా పెట్టుకోవాలి. పెట్టుకున్న తర్వాత మీకు స్విచ్ ఇలా ఉంటుంది కదా. దీని తర్వాత మనకి ఏదైతే ఇందులో క్లీన్ చేసిన ఈ వైర్ల కాంటాక్ట్ పిన్ ఉందో ఇది వచ్చేసరికి లాక్ అయ్యేలాగా ఈ 2 పక్కల కరెక్ట్గా సెట్ చేసుకోవాలి. సో లాక్ అయిపోయింది. సో మూమెంట్ కూడా కరెక్ట్గా ఉంది. ఇప్పుడు మళ్ళీ యాజ్ ఇట్ ఈస్గా స్విచ్ ప్యానల్ అయితే సెట్ చేసేయాలి. ముందు ఒకసారి క్లీన్ చేసుకుందాం. ఇక్కడ చిన్న స్విచ్ సైడ్ చిన్నది, పెద్ద సైడ్ పెద్దది అలా పెట్టేసుకొని మీకు సెట్ అవుతుంది. అలాగే బ్యాక్ సైడ్ 2 స్క్రూస్ మొత్తం హ్యాండిల్ బార్కి అవి బిగిచ్చేసి నేను చూపిస్తాను మీకు. గాయస్, ఫైనల్లీ నా బండికి అయితే స్విచ్ అయితే సెట్ చేయడం అయితే చూడొచ్చు. ఇప్పుడు ఒకసారి స్విచ్ ఆన్ చేసి లైట్స్ వర్క్ అవుతున్నాయో చూద్దాం. ఇక్కడ లైట్స్ అయితే వర్క్ అవడం చూడొచ్చు. ఎంత ఈజీగా మీరు మీ స్విచెస్ అయితే రిపేర్ చేసుకోవచ్చు. చాలా మంది 50-60 రూపాయలే కదా అని చెప్పి స్విచ్ రీప్లేస్ చేస్తారు. ఒక 10 నిమిషాలు కేటాయించి మీ స్విచెస్ అయితే మీరు రిపేర్ చేసుకోవచ్చు. గాయస్, ఓవరాల్ గా ఫాగ్ లైట్ స్విచ్ ని రిపేర్ చేయడం ఎలాగనేది వీడియోలో తెలియజేసాను అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.